এ বাবা, এই, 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 এই বাবা, এই, ওই। হুনে না, হুনে না। তাহিরি কি প্রতিদিন এই বই থাকবো? দিনের বেলা মাহফিল করে এই অবস্থা চলতেছে দুনিয়াটার ভিতরে। আমি বলছি, আজকে চুরের দোয়া কবুল হইতো না, জিনাকারীর দোয়া কবুল হবে না, সুদখুরের দোয়া কবুল হবে না, হিংসুকের দোয়া কবুল হবে না, কিন্তু নামাজের পরই দেখছি আমার জুতাটি নাই। শুধু আমার না তো, আরো তিনজনের নাই। প্লিজ ভাই, পরিবেশটা সুন্দর না? কোনো হইচই আছে? আমি কি কাউকে গালি দিয়েছি? কাহার বিরুদ্ধে বলতেছি? এরপরে দেখবেন সকালে একদল লোকে বলবে, "তাহেরি বালা না।" আমিও বলি, "আমি তো বালা না, বালা লইয়া থাকতো।" কথা কি ক্লিয়ার না ভেজাল আছে? এক এক সময় এক একটা কথা মার্কেটে ছাড়ি, তাহেরির মুখ দিয়া যেটা বাইর অইলি মার্কেট ফা। চিল্লাইয়া মার্কেট ফান যাইব? বুঝলে বুঝপাতা, না বুঝলে তোর এটি ফাইসাদ করতে কে? শয়তানের হাপ বেটা, আমি শিখাইছি। ও সাক্ষী হয়ে যাস, আমি শিখাইছি। বাজান, একটু মাঝে মাঝে একটু ডাইনে বামে না কইলে ঘুমাই পড়, বুঝেন না? কারণ এক বেটা এমনি হিদিন আমার কইতেছে, "হুজুর, বিড়ি খাওয়ার দোয়া কোনটা?" আমি কই, এখানে আমি নাই, এ যদি আইয়ুব বাচ্চু হইতো, এখানে এই জায়গার 10 গুণ লোক হইতো, ঠিক না বেঠিক? না, না, আইয়ুব বাচ্চু হইলে লোক কম হইতো না। জেম যদি আইসা খালি একটা ঢোলে বাড়ি দিয়ে কইতো, "ওরে ওরে হাওয়া খামু নহরে", দেখতা ঠেলা কারে কইছে রে, কথা ঠিক না বেঠিক? কইতো বৈশাখের গানটা এইভাবে নিয়া, "এসো হে বৈশাখ আমার অন্তরে, তোরে লইয়া বাজবো বাসা ওই আকাশে, আহ, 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 আহ।" দেখতা বুড়াটাও কেমন করতো, কয়, "কুম, কুম, কুম, কুম।" কথা ঠিক না বেঠিক? ওইখানে লোকের অভাব নাই, ওয়াজের ভিতরে এলে হাতানি মুরগিতে ধরে। ওরে সিটার! ঠিক কিনা বলো? আরেকটা আছে, শেষ বয়সে কেমন যেন হয়ে যেতেছে এখন। তো আমি ডোনাল্ড ট্রাম্পের সাথে কথা বলেছি। কি কইব, এটা শোনার টাইম আছে? এ চাদরটা নে, শুনতে গিয়ে। না, ও তো মজা করে না, শীত কিন্তু প্রচুর আছে, ওখানে না গরম লাগতেছে। এরপর আবার আরেকটা, কয়েকটা পিনছি, কারণ সিয়ন মানুষ তো, দুই তিনটা লাগাইলে একটু মোটা দেখা যায় আর কি। আপনার মনে একটু কষ্ট হইতেছে, বুঝতেছি আর কি। ওই যে দাঁড়াই রইছে একদল, এখন কিতা করবাইন? যাক, অসুবিধা নেই, দোকানপাটে যান গিয়ে, গিয়ে কিছু খান, হেরার ব্যবসাটাও চলুক, আর কান দেয় একেন মাহফিলের দিকে। এক বেটাকে, "হুজুর, আপনি একটু পরে মাইক ধরিন, তাইলে আমরা ব্যবসাটা একটু চলে।" হেরার চিন্তা মাঝে মাঝে করি, এটা বুঝতে দেই না আর কি। হুজুর, একটা ছবি তুলতাম। আরে কস কিতা? তুই লালা। রাগ তো করন জানা। ফুলামান শখ কইরা 2-2.5 ঘন্টা বই রইছে, একটা ছবি তুললে কি তুইব? আবার অতিরিক্ত বালা না। এখানে যে সবাই আমার ওয়াজ শুনে একবার I love you কইতে আইছেন, এমন কিন্তু না। কিছু আইছে, কিছু রেকর্ডিং কইরা নিয়া সকালবেলা এটা নিয়া অপপ্রচার করবার লাগিয়া। এটা আমি বালা করি ওই, আমি এবারে কিন্তু ফেসবুকে লিখে দিতেছে, আজকে তাহিরি আইতেছে, ডাইলগ। আমি মাঝে মাঝে কয়, কলবে কলবে মিল না। আহ! মুখে থেকে টাইনা লইয়া জাগা, খোলা মান্ডি। তখনই হ্যাঁ, সকালবেলা গিয়া কইব, "বাপ রে বাপ, হুজুর আজকে যে ওয়াজ করছে রে, ফাড়াই লাইছে।" কি ঘরের কথা কইতাম? আমি বিয়া করার আগে ওই হ্যাঁ আসতেছে, তুই আসস দু, তারপর দাঁত ফালা দেবো, ধরে দিছে তুই। রাত 3টার সময় আসি মারস। বিয়ার আগে একটা বাপ থাকে ফোলাফানের, বিয়ার পরে আর তুই কস কে লেগে? তুই এই ওয়াজ কর। আরে তুই এখন আমরা মার্কেটে যাই, পাঞ্জাবির কাপড় চাইলে ক, ওই গল্লিত যান, ওই গল্লিত গেলে ক, ওই গল্লিত যান, ওই গল্লিত গেলে ক। এই মার্কেটে তো এগুলো পাওয়া যায় না। আমরার কাছে কাপড়ই বেচতো চায় না, আর তারা গেলে কেডা?